މި ދަންފަޅީގެ ދެން ވާހަކަ ދައްކާނީ ތާޖުއްދީން ސްކޫލުގެ ދަރިވަރު ޝައިހާ ހުސެން ޝަރީފް. ޝައިހާގެ ގުރުއަތުން ދިމާވި މައުޟޫޢަކީ ސުވަރުގެ އަކީ ވަރަށް ފުރިހަމަ ޅެމެކޭ މި މައުޟޫޢު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުމަށް އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލް ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ދިވެހި އެކަޑަމީގެ އިއްޒަތްތެރިން، އަދި އަޅުގަނޑުގެ އެއްފަދަ މި މުބާރާތުގެ ވާދަވެރިން. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖޭގަ އެތަކެއް އަދީބުންތަކެއް އެބަވޭ. އެ އަދީބުންތައް ވަނީ އަޅުގަނޑުމެންނަށް އެތަކެއް ޅެންތަކަކާ އެތަކެއް ލިޔުންތަކެއް ހައްދަވާފަ. ޅެންވެރިކަމުގެ ދާއިރާއިން ބައްލަވާލައްވާ ސުވަރުގެ މި ޅެމަށް. މި ޅެމަކީ އަޅުގަނޑުމެން ކިޔާލުމުން އަޅުގަނޑުމެންނަށް ހިތަށް އަސަރުކުރާ ފަދަ ޅެމެއް. މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކާލަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ސުވަރުގެއަކީ ވަރަށް ފުރިހަމަ ޅެމެއް. ޝައްކެއްވެސް ނެތް. ސުވަރުގެއަކީ ވަރަށްވެސް ފުރިހަމަ ޅެމެއް. މިހެން މި ދެންނެވެނީ ކީއްވެގެންތޯ؟ ބައްލަވާލައްވާ މި ޅެން އިބާރާތްކޮށްފައިވާ ގޮތަށް، އިމާރާތްތައް ނުހަނު މަތިވެރި، ޚަޒާނާތައް ނުހަނު އަގުހުރި، އަރާމާ ނިޔާމް ހުރި ތަނެކޭ. އާދެ، މި ޅެން ކިޔާމުން އަޅުގަނޑުމެންނަށް އެބަ އިނގެންދޭ ސުވަރުގެއަކީ އަދި ވަރަށްވެސް ފުރިހަމަ ތަނެއްކަން. އަޅުގަނޑުމެން މީތި ކިޔާމުން އަޅުގަނޑުމެންނަށް އިނގެންދޭ ސުވަރުގެ ފަދަ އެހެން ތަނެއް ނުވާކަން. އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖޭގަ ހުރި ހޮޓާތަކަށް ވުރެން ވެސް މާ ރީތި ތަނެއްކަން، މާ އަރާމް ތަނެއްކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެންދޭ. މި ޅެން އިބާރާތްކޮށްފައިވާ ގޮތުން އަޅުގަނޑުމެންގެ ހިތަށް އެބަ، އަޅުގަނޑުމެންނަށް އެ ސުވަރުގެ ސިފަކޮށްފައިވާ ގޮތް އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެންދޭ. ސުވަރުގެއަކީ އެހާމެ ފުރިހަމަ ތަނެއްކަން އެބަ އެނގިގެންދޭ. އެހެންކަމުން ދަންނަވާލަން ޖެހެނީ ސުވަރުގެއަކީ ވަރަށް ފުރިހަމަ ޅެމެކޭ. އާދެ، ސުވަރުގެއަކީ ވަރަށް ވެސް އަސަރުގަދަ ޅެމެއް. އަޅުގަނޑުމެންގެ ދީނީ އަގީދާއާ ބެހޭގޮތުން މި ޅެމުގަ އެބަ އަންގަވާފަ އެބަ ވޭ. ބައްލަވާލައްވާ، އަޅުގަނޑުމެން މާތް ﷲ ގެ މަތިވެރިކަމަށް ވެސް އަޅުގަނޑުމެންގެ މި ސުވަރުގެ ކިޔާލުމުން، މި ސުވަރުގެ މި ޅެން ކިޔާލުމުން އެބަ އެނގެންދޭ. މާތް ﷲ ފިޔަވާ އެހެން އަޅުކަން ނުކުރެވޭ ފަރާތެއް ވާކަން ވެސް އަޅުގަނޑުމެންނަށް އެބަ އެނގެންދޭ. ސުވަރުގެ ކިޔާލުމުން އަޅުގަނޑުމެންގެ ލޮލުން އެބަ ކަރުނަ އާދޭ. މީގެން ވެސް އަޅުގަނޑުމެންނަށް އެނގެންދާ އެއްޗަކީ ސުވަރުގެއަކީ އަސަރުގަދަ ޅެމެއްކަން. އަދި ކޮބާތޯ؟ އަޅުގަނޑުމެން މި ސުވަރުގެ ކިޔާލުމުން އަޅުގަނޑުމެން އެތަނަށް އެބަ ދާހިތްވޭ. އަޅުގަނޑުމެން ލޯ ކުރިމަތީގަ އެ ސުވަރުގެ ސިފަވެގެން އެބަ ދޭ. އެހެންކަމުން ދަންނަވާލަން ޖެހެނީ ސުވަރުގެއަކީ ވަރަށް ފުރިހަމަ ޅެމެކޭ. މިހެން މި ދެންނެވެނީ އެއީ އެ ޅެމަކީ އަސަރުގަދަ ޅެމަކަށްވާތީ. ޖުމްލަ ގޮތެއްގަ ދަންނަވާނަމަ، ސުވަރުގެއަކީ ވަރަށް ފުރިހަމަ ޅެމެކޭ މިހެން މި ދެންނެވެނީ އެ މީތި އިބާރާތްކޮށްފައިވާ ގޮތުންނާ މީ އަސަރުގަދަ ޅެމަކަށްވާތީ. އަޅުގަނޑު ނިންމާލަމުން ވެސް ދަންނަވާލާނީ، މިފަދަ ޅެންތައް ކިޔާފިނަމަ އަޅުގަނޑުމެންގެ ކޮންމެ ކުއްޖެއްގެ ހިތުގަ ވެސް ދީނީ އަގީދާ ވަރުގަދަވެގެން ވާނެ. އަޅުގަނޑުގެ އުއްމީދަކީ މިފަދަ އެކި ޅެންތައް އަޅުގަނޑުމެންގެ މުޖްތަމަޢުއަށް ނެރެދެއްވުން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝައިހާ ސުވަރުގެ ޅެން ހިތުން އެނގޭތަ އެއްކޮށް؟ ނޯ. އެއްވެސް ތަންކޮޅެއް އެނގޭތަ؟ ބައެއް ތަންކޮޅެއް. ކިޔާލެވިދާނެތަ؟ އެހެންވީމަ ޝައިހާ އެސްއެމްއެސް ކުރާނުގެ ކިޔާލެވެން. ވޯޓް ދެއްވުމަށް އެސްއެމްއެސް ކުރާނެ. އަޅުގަނޑު އެސްއެމްއެސް ކުރައްވާނީ ޖީއެމް ހުސްތަންކޮޅެއް ދޫކުރައްވާފަ. 079 އަދި 4888އަކަށް. 4888އަކަށް. ޝުކުރިއްޔާ. ޝައިހާ ފަނޑިޔާރުން ދެއްވާ ކުލަތަކަކީ ފަސް ރިހި.